동일하다 믿는지 그렇다면 주저 말고 올라타봐 금지된 것들로 부투여 해봐 각자의 취향조차 이해들을 못하는 불행한 이 시대를 살아가는 이들을 위한 이 노래는 금지된 것을 푸는 것뿐이지 허나 자유와 방종의 차이지만 부디 구분하길 이 노래는 해금 올라타봐 지금 복작되는 리듬 또 다른 해금 이 노래는 해금 올라타봐 지금 복작되는 리듬 어쩌면 이 또한 또 다른 해금 이 노래는 해금 올라타봐 지금 복작되는 리듬 어쩌면 이 또한 또 다른 해금 쏟아지는 정보들은 상상의 자유들을 근조시킨 가동시의 사상의 통일성을 원해 왜내 머리 앞에 각종 오해주는